ތާރީޚުން ފިލާވަޅެއް. އައްސަލާމު ޢަލައިކުމް. ތާރީޚުން ފިލާވަޅެއް މި ސިލްސިލާގެ ޕްރޮގްރާމްތައް ބައްލަވަމުން ގެންދަވާ ބޭފުޅުންނަށް މަރުޙަބާ. އަދި އަޅުގަނޑު ތިބޭފުޅުން އަނެއްކާވެސް މި ބައްދަލުކޮށްލީ އަޅުގަނޑުމެންގެ ފަޚުރުވެރި އިސްލާމީ ތާރީޚުން ފިލާވަޅެއް ގެނެސްދިނުމަށްޓަކާ. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މަތިވެރި ސީރަތުގަ ވަރަށް ގިނަ ފިލާވަޅުތައް އަޅުގަނޑުމެންނަށް ލިބޭ ޢިބްރަތްތެރި އެތައް ޙާދިސާތަކެއް ހިނގާފައިވޭ. ޚާއްޞަކޮށް ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކުރެއްވި ހަނގުރާމަތަކަކީ، އެ ހަނގުރާމަތަކަކާ މެދު އަޅުގަނޑުމެން ވިސްނާ ފިކުރުކޮށްފިއްޔާ، އަދުގެ މުސްލިމުންނަށް މި ޖެހިފައިވާ މުޞީބާތްތަކުގެ ސަބަބުތަކާ އަދި އެ މުޞީބާތްތަކުން އަޅުގަނޑުމެން ސަލާމަތްވެ، މި އިސްލާމީ އުއްމަތް އޭގެ ފަޚުރުވެރި ތާރީޚުގަ ޙާޞިލުކޮށްފައިވާ ފަދަ ފަޚުރުވެރި މަޤާމަށް އަނބުރާ ދިޔުމަށް އޮތް މަގެއް. އާދެ، ލޯބިވެތި އަޚުންނޭ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޙަޔާތްޕުޅުގަ ކުރެއްވި ހަނގުރާމަތަކުގެ ތެރެއިން އުހުދު ހަނގުރާމަޔަކީ ވަރަށް ފާހަގަކޮށްލެވޭ ހަނގުރާމައެއް. އުހުދު ހަނގުރާމަ ހިނގަން ދިމާވި ސަބަބަކީ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އޭގެ އެއް އަހަރު ކުރިން، އާދެ، ހިޖުރައިން ދެވަނަ އަހަރު ބަދުރު ހަނގުރާމާގަ މުސްލިމުން ކާފަރުންގެ މައްޗަށް ހޯދި ނަޞްރު. އެ ނަޞްރު މުސްލިމުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރެއްވުމުން، ކާފަރުން އެކަމާ ވަރަށް ބޮޑަށް ހަސަދަވެރިވި. އަދި އެބައިމީހުންގެ އެތައް ބޮޑުންނެއް، އަބޫ ޖަހުލުމެން ފަދަ، އުމައްޔަތު ބުނު ޚަލަފުމެން ފަދަ އެތައް ބޮޑުންނެއް މަރުވެ ޤަތުލުވެގެން ދިޔުމަކީ އެބައިމީހުންނަށް ތަޙައްމަލު ކުރެވުނު ކަމަކަށް ނުވި. އޭގެ ސަބަބުން އެބައިމީހުންގެ ހިތުގަ މުސްލިމުންގެ ކިބައިން ބަދަލު ހިފުމުގެ ރޫޙު އޮތީ ވަރަށް ބޮޑަށް އަށަގެންފަ. ނަތީޖާގެ ގޮތުން ބަދުރު ހަނގުރާމާގަ އެ ވިޔަފާރި ގާފިލާގެ ޙިމާޔަތުގަ ކާފަރުން ނުކުތް ވިޔަފާރި ގާފިލާ، އާދެ، އަބޫ ސުފްޔާނުގެ ގިޔާދަތު ދަށުގަ ކާފަރުން ޝާމް ކަރަޔަށް ފޮނުވި ވިޔަފާރި ގާފިލާއިން ވިޔަފާރިކޮށްގެން އެބައިމީހުންނަށް ލިބުނު ހުރިހާ މުދަލެއް ހުރީ ނުބަހާ ދާރުއް ނަދުވާއޭ ކިޔުނު ގޭގަ ރައްކާކޮށްފަ. ކޮންމެއަކަސް އެ ހިތާމަތަކުގަ އެބައިމީހުން އެތައް ދުވަހަކު އުޅެފަ، މީސްތަކުން އާއްމު ޙާލަތަކަށް އައުމާއެކު އަބޫ ސުފްޔާނާ އުމައްޔަތު ބުނު ޞަފްވާނު ފަދަ އޭރު ބާކީ ތިބި ބޮޑުން ޤުރައިޝް ވަންހައިގެ ގަބީލާތަކުގެ މީހުން އެއްކޮށް މަޝްވަރާ ކުރި. އެބައިމީހުން މަޝްވަރާއަކަށް ވީ އުފެދެމުން ޅަފަތުގަ އޮތް މުސްލިމުންގެ ދައުލަތް، އާދެ، މަދީނާގެ ދައުލަތް އެކީއެކަށް ނައްތާލުމަށްޓަކާ މަދީނާޔަށް ހަނގުރާމަ ކުރުން. ބަދުރުގެ މައިދާނުގަ އެބައިމީހުންނަށް ލިބުނު ގެއްލުމުގެ ބަދަލު ހިފާ، އެބައިމީހުން އަތުން ގެއްލުނު ބާރުވެރިކަމާ، އެބައިމީހުންނާ މެދު އަބަދުވެސް ޢަރަބިން ޒަމާނުއްސުރެން ދެކެމުން އައި ގޮތް ބަދަލުވި ބަދަލުވުން އަލުން އަނބުރާ އިޔާދަކުރުން. އެކަމަށްޓަކާ އެއްކަލަ ވިޔަފާރި ގާފިލާއިން ވިޔަފާރިކޮށްގެން ލިބުނު ނަފާ އެބައިމީހުން އެންމެން އެ ހުރިހާ ނަފާއެއް، އެ ހުރިހާ ފައިދާއެއް ހޭދަކުރީ ހަތިޔާރު ހޯދުމަށް. އެގޮތުން ހަތިޔާރެއް ހޯދާ 3000 މީހުންގެ ލަޝްކަރެއް އެއްކުރުމަށް ފަހު، ހިޖުރައިން ތިންވަނަ އަހަރުގެ ޝައްވާލް މަހުގަ އެބައިމީހުން މައްކާއިން ނުކުމެ މަދީނާޔަށް ދަތުރު ފެށި. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް މި ޚަބަރު ދެއްވީ އޭރު މައްކާގަ ހުރި، އޭރު އަދި އިސްލާމްވެ ވަޑައި ނުގަންނަވާ ޢައްބާސްގެފާނު. ޢައްބާސްގެފާނު މީހަކު ކުއްޔަށް ހިއްޕަވާ އެ ހުރިހާ ޚަބަރުތަކެއް އަވަހަށް މަދީނާޔަށް ފޯރުމަށް އެމީހާ ފޮނުއްވި. އެމީހާ އައިސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އެ ޚަބަރުތައް ދެއްވީ ޝައްވާލް މަހުގެ ހުކުރު ދުވަހެއްގަ. ބުނެވޭ ގޮތުގައި 14 ވީ ޝައްވާލް، އާދެ، ޝައްވާލް މަހުގެ 14 ވީ ހުކުރު ދުވަހު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެ ވާހަކަތައް އިވިވަޑައިގެން، އެކަލޭގެފާނު ހުކުރު ޚުތުބާގަ ޖިހާދު ކުރުމުގެ ވާހަކަ ބަޔާން ކުރައްވާ، އެކަލޭގެފާނުގެ އަޞްޙާބުން އެއްކުރައްވާ މަޝްވަރާ ކުރެއްވި. އެއީ އޭރު އެކަލޭގެފާނަށް އެނގިވަޑައިގަންނަވާ މައްކާގެ 3000 މީހުންގެ ލަޝްކަރު ވަނީ މަދީނާޔާ ވަރަށް ކާރީގަ ކަން. އެހެންވެ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މަޝްވަރާ އެއްސެވީ، ކިހިނެއްތޯ ހަނގުރާމަ ކުރާނީ؟ މަދީނާއިން ބޭރަށް ނުކުމެގެންތޯ ނުވަތަ މަދީނާގެ އެތެރޭގަ އާބާދުގަ ތެރޭގަ ތިބެގެންތޯ؟ އަދި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް ގިނަ ބޭކަލުން، ޚާއްޞަކޮށް ބަދުރު ހަނގުރާމާގަ ބައިވެރި ނުވެ ވަޑައި ނުގަނެވުނު ގިނަ ބޭކަލުން އަދި ގިނަ ޒުވާނުން މަޝްވަރާ ދެއްވީ، މަދީނާގެ މީހުން ދިރިއުޅޭ ސަރަހައްދުން ބޭރަށް ނުކުމެ ކާފަރުންނާ ކުރިމަތިލާން، އެބައިމީހުންނަށް މަދީނާގެ ތެރެއަށް ވަނުމުގެ ފުރުޞަތު ނުދޭ. އެހެންނަމަވެސް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔާ އަބޫބަކުރުގެފާނާ އަދި އޭރުގެ މުނާފިޤުންގެ ރައީސް ޢަބްދުﷲ ބުނު އުބައްޔު ބުނު ސަލޫލުމެން ފަދަ ހަރު މީހުންނަށް ފެނުނީ މަދީނާގެ ތެރޭގަ ތިބެގެން ހަނގުރާމަ ކޮށްފި ކަމަށް ވާނަމަ ކާފަރުން ބަލިކުރަން ފަސޭހަވާނެ ކަމަށް. އެހެންނަމަވެސް ގިނަ ބޭކަލުންގެ ރައުޔަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އިޙްތިރާމް ކުރެއްވުމުގެ ގޮތުން އެކަލޭގެފާނު ގަނޑުވަރުކޮޅަށް ވަޑައިގެން ހަނގުރާމައިގެ ދަހަނާ ތުރުކުރައްވައިގެން ނުކުންނެވި އިރު، އެއްކަލަ ޒުވާން ބޭކަލުން މިވަނީ ޚިޔާލު ބަދަލު ކުރައްވާފަ. ދަންނަވަނީ ﷲގެ ނަބިއްޔާއޭ، ކަލޭގެފާނު ބޭނުންފުޅު ވަޑައިގަންނަވާ ނަމަ، އެތެރޭގަ ހުންނަވައިގެން ހަނގުރާމަ ކުރެއްވިޔަސް ވަރިހަމައޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރެއްވީ ނޫނެކޭ. ﷲގެ ނަބިއްޔަކު ހަނގުރާމައިގެ ދަހަނާ ތުރުކުރުމަށްފަހު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމާމެދު ގޮތެއް ފައިސަލާ ނުކުރައްވަނީސް، އެ ދަހަނާ ބޭލެވުމެއް ނެތޭ. އެހެންވީމާ އަޅުގަނޑުމެން ހަނގުރާމަ ކުރާނީ ބޭރަށް ނުކުންނަވައި. ދެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެ ދުވަހުގެ ޢަޞުރު ނަމާދު ކުރައްވާ މަސްޖިދުއް ނަބަވީ އިން އެކަލޭގެފާނުގެ ލަޝްކަރާގެން ނުކުމެ ވަޑައިގެން ދަތުރު ކުރައްވާ އެބޭކަލުން އެރޭ ޝައިޚައިނިއޭ ކިޔުނު ހިސާބެއްގަ ރޭ ކުރެއްވި. އެއީ މަސްޖިދުއް ނަބަވީއާ އުހުދު ފަރުބަދަޔާ ދެމެދުގައިވާ ސަރަހައްދެއް. އެތަނުގަ އިޝާ ނަމާދާ، މަޣްރިބް ނަމާދާ އަދި ފަތިސް ނަމާދު ކުރެއްވުމަށްފަހު، ޖެހިގެން އައި ހޮނިހިރު ދުވަހުގެ ހެނދުނުގެ ވަގުތުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ނުކުންނެވީ އުހުދުގެ މައިދާނަށް ނުވަތަ އުހުދު ފަރުބަދަ ގާތަށް. އޭރު މައްކާގެ މީހުން އައިސް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ރަށްކޮޅު މަދީނާޔާ އަރާ ވަނީ ހަމަވެފަ. އެބައިމީހުންގެ ލަޝްކަރު ވަނީ، 3000 މީހުންގެ ލަޝްކަރު ފޭލިގެ ޖަހައިގެން ކޭމްޕް ކޮށްގެން ތިބީ އުހުދު ފަރުބަދައިގެ ކައިރީގަ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ނުކުމެ ވަޑައިގެން ވަކި ހިސާބަކަށް ދިޔަތަނާ، އެއްކަލަ މުނާފިގުންގެ ވެރިޔާ އުބައްޔު ބުނު ސަލޫލު މި ބުނަނީ، މުޙައްމަދުގެފާނު ޒުވާނުންގެ ބަސް އެހީތީ، އަހަރެން ތި ހަނގުރާމައިގަ ބައިވެރި ނުވާނަމޭ ކިޔާ، 1000 މީހުންގެ ތެރެއިން 300 މީހުން ގޮވައިގެން އޭނަ އެނބުރި މަދީނާގެ ތެރެއަށް ވަން. ބާކީ ތިބި 700 ބޭކަލުންނާއިގެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވަޑައިގެން އުހުދު ފަރުބަދައިގެ ކައިރީގަ އެކަލޭގެފާނު މަޑުކުރައްވާ، އެކަލޭގެފާނު ސަފު ތަރުތީބު ކުރެއްވި. އެކަލޭގެފާނު ސަފު ތަރުތީބު ކުރެއްވި ގޮތަކީ، މުސްލިމުންގެ ފުރަގަސް އުހުދު ފަރުބަދަޔަށް ވާގޮތަށް، މުސްލިމުންގެ މޫނުތައް މަދީނާޔަށް ވާގޮތަށް. މިގޮތަށް ކަންތައް ކުރެއްވީމަ ކާފަރުންނަށް މަޖުބޫރުވީ އެބައިމީހުންގެ ފުރަގަސް މަދީނާޔަށް ދީ، އަދި އެބައިމީހުންގެ މޫނުތައް އުހުދު ފަރުބަދަޔަށް ކުރިމަތި ކުރަން. އަދި ކާފަރުންނަށްވުރެން ކުރިން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އުހުދު ފަރުބަދަޔާ އަދި އެތަނުގައިވާ ވާދީ ޤަނާތޭ ކިޔުނު ވާދީއާ ދެމެދުގައިވާ ކުޑަކުޑަ ފަރުބަދައެއް، އާދެ، ޖަބަލް ޢައިނައިނިއޭ އެ ފަރުބަދަޔަށް ފުރަތަމަ ކިޔަނީ. އެހެންނަމަވެސް ފަހުން އެ ފަރުބަދަ މަޝްހޫރުވެގެން ދިޔައީ އުހުދު ހަނގުރާމަޔަށް ފަހު އިސްލާމީ ތާރީޚުގަ ޖަބަލުއް ރުމާތުގެ ނަމުގަ. އެއީ ތީރު އުއްކަވާ ބޭކަލުންގެ ފަރުބަދައިގެ ގޮތުގަ. އެ ފަރުބަދަ މައްޗަށް 50 ބޭކަލުން، ތީރު އުކުމުގެ ކުޅަދާނަ 50 ބޭކަލުން، އަންޞާރިއްޔަ ބޭކަލެއް ކަމަށްވާ ޢަބްދުﷲ ބުނު ޖުބައިރުގެފާނުގެ ޤިޔާދަތުގަ ލެއްވެވި. އޭގެ ބޭނުމަކީ އެއީ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔާ މުސްލިމުންނާ ހަމަލާ ދިނުމަށް، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔާ މުސްލިމުންނާ ހަމަލާ ދިނުމަށް ކާފަރުންނަށް ހަމައެކަނި އާދެވެން އޮތީ އެ ފަރުބަދަ، އެ ކުޑަކުޑަ ފަރުބަދަ ވަށާލާގެން ކަމަށްވާތީ، އެ ފަރުބަދަ ވަށާލާގެން މުސްލިމުންނަށް ފުރަގަހުން ހަމަލާ ދެއްވަފާނެތީ. ކޮންމެއަކަސް ހަނގުރާމަ ފެށިއްޖެ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަމުރުފުޅު ކުރެއްވީ އެ ފަރުބަދަ މައްޗަށް ލެއްވި 50 ބޭކަލުންނަށް މުސްލިމުން މޮޅުވިޔަސް، އަދި މުސްލިމުން ދެރަވެ ބަލިވިޔަސް، އެކަލޭގެފާނު އަމުރުފުޅު ނުކުރައްވަނީސް އެ ފަރުބަދަ މަތިން ފައިބާ ވަޑައި ނުގަތުމަށް. އެހެންނަމަވެސް ހަނގުރާމައިގެ ކަންތައްތައް ވެގެން ދިޔައީ ހީކުރި ގޮތަކަށް ނޫން. މުސްލިމުންނަށް ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ކާފަރުންގެ މައްޗަށް ނަޞްރު ލިބި، ކާފަރުންތައް އެމީހުންގެ މުދާތަކާ، ހަތިޔާރުތަކާ، ތެލިތައް ދޫކޮށް، އެބައިމީހުން ފިލަން ދުއްވައިގެންފި. މިތަންވަޅު މުސްލިމުން ކުރިއަށް ޖެހި ސަފްތައް ރޫޅާލާ، ޣަނީމާ ކުރަން، އަދި މުދާތައް ޖަމާ ކުރަން ފަށައިފި. މި މަންޒަރު އެއްކަލަ 50 ބޭކަލުން ފެނިވަޑައިގެން، އޭގެ ތެރެއިން ގިނަ ބޭކަލުންތައް، އަދި 40 ބޭކަލުން ދަންނަވައިފި، އޭ ޢަބްދުﷲ ބުނު ޖުބައިރުގެފާނޭ، ހަނގުރާމަ ނިމުނިއްޔޭ، އަހަރެމެން ކީއްކުރަން މި ފަރުބަދަ މަތީގަ ތިބެންވީ؟ އެހެންވީމާ، އަހަރެމެން ވެސް ހިނގާ ހަރޭ ފައިބާ، އެ މުދާތައް އަވަހަށް ޖަމާކޮށްގެން ރަށަށްދާން. ޢަބްދުﷲ ބުނު ޖުބައިރުގެފާނު ވިދާޅުވަނީ، ކޮބާހޭ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ބަސްފުޅު އަދި ނާދެން ނޫން ހެއްޔޭ؟ އެހެން ނަމަވެސް އެ ބޭކަލުންގެ ތެރެއިން އެ 40 ބޭކަލުން ފައިބާ ވަޑައިގެންނެވި. މި މަންޒަރު މި ފެނުނީ ޚާލިދު ބުނު ވަލީދުގެފާނަށް. އޭރު އެކަލޭގެފާނަކީ މުޝްރިކެއް. އެކަލޭގެފާނު ހުންނެވީ މުޝްރިކުންގެ ލަޝްކަރުގެ ކަނާތު ފަރާތުގެ ކޮމާންޑަރަކަށް، އަސްވާރަކަށް ހުންނެވި. އާދެ، އަސް މަތީގަ އެކަލޭގެފާނު ހަނގުރާމަ ކުރައްވަމުން ގެންދެވި. އެކަލޭގެފާނު ކާރީގަ ތިބި ދެތިން ކުއްޖަކަށް މި ދަންނަވަނީ، އެ ދަރިންނޭ، ބަލިވެގެން ދާއިރު ވެސް އެތިފަހަރެއް ޖަހާފައޭ ދާންވާނީ. މިއޮތީ ފުރުސަތު ލިބިފައޭ. އެހެން ދަންނަވާ އެއްކަލަ އަސްވާރުން ގޮވައިގެން އައިސް، މި ފަރުބަދަ މަތީގަ، އެއްކަލަ ކުޑަކުޑަ ފަރުބަދަ މަތީގަ ބާކީ ތިބި 10 ބޭކަލުން ޤަތުލު ކުރައްވާ، ކުއްލިއަކަށް ފަހަތުން އެ ފަރުބަދާގެ މަތިން އެކަލޭގެފާނު ތީރުން މުސްލިމުންނަށް ހަމަލާ ދެނީ. ދިންއިރު މުސްލިމުން ތިބީ ހަނގުރާމައިގެ މައިދާނުގަ އެއްވެސް ތަރުތީބެއް ނެތި. މިތަންވަޅު މުޝްރިކުންގެ އަންހެނަކު ވެއްޓިފައި އެމީހުންގެ ދިދަ ނަގާ ދުވަމުންދިޔަ މުޝްރިކުންނަށް ހިތްވަރު ލިބޭ ގޮތަށް ކަންތައް ކުރީމަ އެބައިމީހުން އައިސް ޖަމާވި އެއްކަލަ ދިދައިގެ ދަށަށް. އާދެ، ކުއްލިއަކަށް މުޅި މަންޒަރު ޣަރަބުވެ، މުޅި މަންޒަރު ބަދަލުވެ، މުސްލިމުން އަތުން ބައެއް މުސްލިމުން ޝަހީދުވެގެން ދިޔަ، އަދި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޤަތުލުވެއްޖެ ކިޔާ އެބައިމީހުން ދޮގު ޚަބަރު ފެތުރި. އެންމެ ފަހުން މުސްލިމުންގެ ތެރެއިން 70 ބޭކަލުން ޝަހީދުވެ، ހަނގުރާމައިގެ މުޅި މަންޒަރު ބަދަލުވެ، މުސްލިމުންނަށް އެތައް ގެއްލުމެއް ލިބިގެން ދިޔަ އުހުދު ހަނގުރާމައިގެ ދެވަނަ ދަންފަޅީގަ. އާދެ، ކޮންމެއަކަސް މީ އިސްލާމީ އުއްމަތުގަ ހިނގާގެން ދިޔަ ޢިބްރަތްތެރި ހަނގުރާމައެއް. މި ހަނގުރާމައިން އަޅުގަނޑުމެންނަށް ލިބޭ އެންމެ ބޮޑު ޢިބްރަތަކީ، ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އެންމެ އަމުރުފުޅަކާ ޞަޙާބީންނާ ޚިލާފުވެ ވަޑައިގެންނެވުމުން އެބޭކަލުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެދުވެރިކުރެއްވި އިމްތިޙާނު. ލޮބުވެތި އަޚުންނޭ، މިއަދު ދުނިޔޭގަ ބަޔަކު ރަހީނުގެ ގޮތުގަ ވާކަމަށް ވާނަމަ އެއީ މުސްލިމުން. މިއަދު ރެފިއުޖީން ގޮތުގަ ބަޔަކު ވާނަމަ އެއީ މުސްލިމުން. މިއަދު ދާޚިލީ ހަނގުރާމަ ހިނގާ ކަމަށް ވާނަމަ އެއީ މުސްލިމުން. މި ހުރިހާ މުޞީބާތަކާ ބަލާއެއް އަޅުގަނޑުމެން އުއްމަތެއް މިއަދު ޖެހިފާ މިވަނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަމުރުފުޅުތަކަށް އަޅުގަނޑުމެން ނުކިޔަމަންތެރިވާތީ. ވީމާ މި ޙާދިސާއިން ތާރީޚުގެ މި ފިލާވަޅުން އަޅުގަނޑުމެން ލިބިގަންނަންވީ ޢިބްރަތަކީ، އަޅުގަނޑުމެން ކުރިއަރާ، އަޅުގަނޑުމެން ދުނިޔޭގެ ލީޑަޝިޕް ބޭނުން ކަމަށް ވާނަމަ، މުސްލިމުންނަށް އޮތީ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގަ ވަރުގަދަޔަށް ހިފުން. އެކަލޭގެފާނަކީ އަޅުގަނޑުމެންގެ ލީޑަރު ކަމަށް ހިތާ ދުލާ ޢަމަލުން ޤަބޫލުކޮށް، އެގޮތަށް އެކަން ދެއްކުން. އަޅުގަނޑު އުއްމީދު ކުރަން ތިބޭފުޅުންނަށް މިއަދުގެ ޕްރޮގްރާމުން ޢިބްރަތްތެރި ފިލާވަޅެއް ދެވިއްޖެ ކަމަށް. އިރާދަކުރެއްވިއްޔާ އަނެއްކާވެސް މިފަދަ އެހެން ފިލާވަޅަކާއެކު ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ތާރީޚުން ފިލާވަޅެއް.